ดินทั่วไปของเรามันเป็นดินทราย แล้วก็เป็นอันนี้ไง แล้วเราต้องเบิ่งสภาพนำ ไปเลยครับ ไปเลย เดี๋ยวดูนะ นี่แล้ว ฝักของเรานี่ สมบูรณ์อยู่เด้นี่ โอ้ย มันฝนตกมาได้อยู่สอง เออ ได้อยู่ดอกพ่อ ได้อยู่ เออ เพราะว่ามัน ตอนเว้านี่ทรงเขียมๆ บ่หมู่ปานใดเนาะ แต่ก็งามอยู่เด้ล่ะ บ่มักแต่เรามาเฮ็ดเองนี่ล่ะ เป็นหยัง ก็เอาน้องมาซอยแหน่ อ๋อ ว่านึกว่าเราสิจ้างเหมิด เราเฮ็ดเองเหมิด ป้า คือเก่งแท้ เจ้าของนำอย่างเดียวแหละ เบิ่งหน้าตา เบิ่งหน้าตาบ่ว่าสิมาเฮ็ดเองจักเม็ด เดี๋ยวสิถ่ายรูปพ่อจักรูปก่อน เอา พ่อใหญ่สายทองหันกับเรา เนี่ย งามเด้ของเราก็เด้อ แม่นแหละ